It's like a family tree. Part of you and part of me. And if we should separate, go your own way, I won't wait. 아들아, 팔자 좋다. 엄마 아빠 노동하고 있는데. 뭐야? 무슨 일이야? 맛이 어떻습니까? 얇습니다. 엄지척? 척척? 많이 먹어? 아, 그러니까 여기가 엉덩이 살짝 올라가 있으니까 그런 느낌이 있어. 할 때는 너무 이렇게 따닥 붙어있는 느낌인데 우리 자리처럼 얘는 그런 느낌이 있어서 좋아 보이긴 하더라. 딱 우리 자리 같지 않아? 딱 여기 앞에도 그렇게 교차해서 박았어? 아까 잘 박혔어. 튼튼하니.
파인 넣었으면 맛있겠다. 원불의 세계에 살고 있는 친구들 모두와 인사하세요. 없으소남도의 소중한 조용하세요. 부러지게 낙담을 즐기던 파도 스위스 게임과 TV 그래서 생명이 엄청 않다. 세명 되는데 어렵고 코 씹어가지고 되게 깨는 거 아닌가 모르겠다. 밖에 나갈 때 추워. 응? 밖에 나갈 때뭐 추워. 여기랑 저기랑 차이가 많이 나는 것 같아, 내 생각에는. 얘가 확실히 효과가 큰 것 같아. 이제 뭔가 된 것 같아. 응. 확실히 그러니 원래 이래야지. 있었는데 바람이 영향이 컸어. 바람이 불면 불이 커지잖아. 그러면 우리가 특별한 한 거는 왜 어딜까? 탄소가 아니어서. 이산화탄소였어? 그렇게 공부 많이 하는 거 아니지? 세상에 비해. 따뜻하게 먹을 수 있는 거. 따뜻하게 매운 거예요.
오. 거슬 가면 안 돼. 안녕 가온아 씨. 가온아 씨.
쪽으로 가봐. 왜? 우리 먹은 집 태워서 가보는 거. 엄마, 세상 이렇게 된 라면처럼 뽀글뽀글한 미로가 있을까? 이렇게 있고. 띠리리리. 물 많이 넣으면 많아. 훨씬 더 맛있겠지. 우와. 엄마, 이거 아무도 그냥 가는 데가 천으로 가려고. 조금씩 넣어. 엄마, 진짜. 조금씩 넣으라고, 시원아. 많이 넣으면 이게 뜨거워서 못 들어. 조금. 그래서 전문강북이 돌면서 그냥 다시 가지고 와서 여기다 놨었어. 여기 어차피 봤을 때 그건 안 될 것 같아. 입장을 못 할 것 같고 그 고스트를 이렇게 음영으로 파는 사람도 있다고. 지연이 그때 보여줬던 것처럼 그런 사람들이 많아. 다 준비해온 거야, 보안을. 내가 그 인터넷 보니까 아침에 갔다 하기 전에 그러니까 도안을 가지고 와서 도안을 위에 붙이고 바늘로 푹 칠해서 거기서 본 따고 그 다음에 이렇게 하면 된대. 봐봐, 이 정말 할고 보이지? 거미줄 다 떨어졌네. 이거 다 먹고. 근데 너 가오나시스 가면 쓰다가 가져가 보니까 더 잘생겨 보인다. 근데 너무 귀여운데. 그냥 혼자는 안 가오나시 잡혀. 같은 거 손에 너무 이따가 귀여운데. 조금 가져가. 엄마, 나는 살짝 궁금해. 아니 없는 집도 캠핑 먹을까? 뭐지? 뭐긴 하겠지. 근데 아주 쬐끔이라도 했을 거예요. 뭘? 장식을. 근데 카페에 얼마나 좋은 거 아니야? 그럼 그렇게만 온 사람은 아니 나는 의외로 이런 코스튬이나 이런 건 안 해도 캠핑은 준비했을 것 같은데. 엄마 솔직히 하려고 온 사람은 그걸 준비할까? 그 뭐냐 할로윈 가도 올 것 같아. 그리고 기본적으로 시원해. 여기 할로윈 캠핑에는 솔캠하고 아무도 안 와. 솔캠을 하는 사람들의 목적은 조용한 데서 쉬려고 하는 사람의 목적이기 때문에 여기는 이제 대부분 애들 있는
아빠라면 술은 찌끔 먹고 오늘 많이 먹어. 아니지, 오늘 조금 먹어. 후회가 없잖아. 오늘은 끝까지 나타나는 거겠지만 내일은 이거 팬티 다 정리해야 돼가지고 이쪽에서 야, 너 한 살도 안 됐을 때는 레고를 줬어. 애들이 좋아한대. 너 집에 그 큰 레고 있잖아. 큰 거 불러. 응, 그거 엄마가 줄 거 아니야? 너무 큰 거 아닌데? 써서. 영화 보나? 영화 보나? 나 왜 안 돌리지? 자막, 영화 소리가 엄청 들리지. 영어에서 안 들리나 봐. 뭔가
국물 없어. 알겠어. 이거 무슨 붙여준 것처럼. 혼자 가서 다른 애들한테 끼기는 없어. 근데 둘이서 셋둘 있는데 끼기는 쉬워. 근데 이거 약간까지 나오진 않아. 근데 얘가 이렇게 자연을 이동시킨 다음에 한 번 더 또 해가지고 심지도 연습을 시켰는데 그건 나중에. 그러니까 나중에 이렇게 빠삭해야 돼. 6시간, 8시간 걸려. 그래서 해주시면 괜찮아. 큰 거는 못 보이지만. 요즘은 시간을 보게 되면 한번에 아웃 끝.